2015년의 첫 해가 우리 무릎 사이로 그 모습을 내미치고 있습니다. 여러분, 다시 한 번 가봅시다. 새해 복 많이 받으십시오. 희망 풍선을 날려주시기 바랍니다. 2015년, 을민용 첫 해가 떠올랐습니다. 여러분, 다 같이 큰 감성으로 첫 해를 많이 해주세요. 매해 와서 일출을 봤었는데 오늘은 좀 애를 많이 태운 것 같아요. 해가 올라오면서. 우리 가족 다 건강하고 우리 딸 예쁘고 밝게 쑥쑥 올 한해도 잘 크기를 바랍니다. 그리고 우리 둘째, 다보가 건강하게 꼭 만나자. 여자친구하고 저하고 가족들하고 주변 사람들 모두 건강할 수 있게 빌었고요. 또 올 한 해 시험 준비하고 있는 거 잘 되게 해달라고 빌었고요. 여자친구랑 발전할 수 있는 한 해가 되기를 빌었습니다. 오늘 구름이 좀 있었는데도 참고서 파이팅을 외쳤습니다. 여기 오신 분들도 기쁘고 행복하고 건강하게 한 해를 잘 보냈으면 좋겠습니다. 2015년, 을민용 다들 행복하세요!